大家好啊，欢迎嚟到咪咪 channel。收到可靠消息，喺观塘有间餐厅五士套餐系68蚊，加前菜、炸物、热盘、雪糕、饮品系90分钟任饮任食，冇加一，冇其他收费，系净68蚊埋单。系星期一至五、星期六日都系，真系咁抵？咁我明查暗访，试一试呢间餐厅先。呢间餐厅就喺骆驼七大厦第一座5楼，观塘站 B1 出口，沿住开源道行8分钟左右就到啦。餐厅有其他嘅串烧放题，价钱当然系贵啲啦。今次过嚟梗系食五士套餐，68蚊任饮任食啦。五士套餐有6款俾你选择，每星期更新。餐厅名咧就叫做巴巴串，串烧为主嘅。餐厅装修都几有情调。我点了一个日式炸虾猪骨汤乌冬，同埋另一个就是板烧美国安格斯封门柳，价钱就是咁多，冇其他收费了。嗱嗱声行去自助区睇有咩食先，前菜有豆啦、泡菜、瓜。烧卖、葱卷、咖喱角是不热的，好特别有泡谷和虾片咯。補充翻先啊，五士套餐68蚊就唔包依啲嘅串燒嘅。不過順便影埋俾大家睇下。熱盤啊，咖喱魚蛋、南乳豬手，同埋就係、是。蘿蔔啦，魚香茄子，仲有湯啊，咩湯就唔知啦，因為冇飲。仲有紅豆冰啊，有七彩的啫喱啦、沙律、咁啊西瓜，上高有啲飲品，有蛋糕仔，有啲蜜瓜啦，都有啲唔同種類嘅飲品。Thank you.
香港品牌的雪糕，看到有些孖條啦。安格斯封門樓就嚟咗啦，都幾硬下佢，麻麻地咯。炸蝦豬骨湯烏冬。正路啦，南乳豬手就好食啦，其他魚蛋啊、蘿蔔就一般嘢啦，冇乜特別。紅豆冰加杯朱古力的雪糕，那就好好吃了。佢嗰啲紅豆煮到好腍，好好味。哦，依只榴蓮雪糕都好好味。$68，90分鐘任飲任食，都是預期之內的了，沒什麼驚喜，對食沒有要求，吃飽就沒問題的了。大家如果喜歡我影片，請記得訂閱、讚好、留言、分享，拜拜。